দেশ রে? একবার। কিলা মনে করলা? মা, কত উন্নত। রাস্তাঘাট। আপনার দোকান সামনে তো পিছলা মাটি দিয়া। তো মাটি কে পারে, আপনি না সরকার থেকে? সরকার থেকে। এত পিছলা, আপনি কইলা না এত পিছলা মাটি? আমরা কমপ্লেন করছি, ও আমার কিচ্ছু করার না, আমার পিছে বাদে। প্রিয় ভিউয়ার্স, আমরা আছি বড় বাজার। বড় বাজার সম্পূর্ণ আটিয়ে দেখমু। দেখার আগে আমরা দেখো যে কাঠল লইয়া বইছইন ব্যবসায়ী ভাইরা। মাটিও যে পিছলা, যেহেতু আকাশও আছে, মেঘলা আকাশ, অনেক পিছলা, আটা লাগে খুব হিসাবে। আমরা কাঠল দেখমু, কাঠল লইয়া কিছু ব্যবসায়ী ভাই বইছইন। কাঠল সাইজে ছোট, তাও দেখি আমি। ভালা আছইন নি ভাই? কাঠলটা কোন থেকে আনছেন ভাইয়া? শ্রীমঙ্গল থেকে। ও আছে না আরো আছে? ও আছে, আরো আছে আমার বাজারে। স্টকও রাখা। তো কাঠলর চাহিদা কেমন দেখরা মানষর? আছে মনে হয় ভালা। ভালা আছে। পিস কিলা বেচইন? পিস হিসাব তো? পিস হিসাব 150, 180। 150, 180। ওলা। খালি 80 না 180? খালি 80, 60ও আছে, 70ও আছে। ছোট বড় দিয়ে হিসাব বুঝি। হয়, হয়। বড়টা বড় দাম। যেহেতু এটা ছোট আমরা, ওগু, এগু কত কইলে? ও, সর্বনিম্ন 100 টাকা। 100 টাকা। তে কুয়া কিলা হয়? তো আর পুরা সিজন নাই, খাওয়ার যোগ্য, মিঠা উঠো। মিঠা, পারফেক্ট মিঠা হতো না, হালকা হইতো। না, না, মিষ্টি। কিন্তু কুলা আছে, এটা দেখতাম পাইনি আমরা। তা, কুলা, কুলা। দেখা যাবে। কুয়া ছোট ছোট। কাঠলের মান আছে। কাঠল ছোট তো। এখন দেবে। আইও, আইও। সব ভালা আছইন নি? ভালা আছইন নি? ভালা, ভালা। যে গামছা লাগাইছইন। হ্যাঁ? আচ্ছা, বাড়ি কোন জায়গা? জগন্নাথপুর। জগন্নাথপুর। আপনার নামটা কিতা চাচা? আসাব আলী। আসাব আলী। সো, আপনার ও কাঠল না, আরো আছে? গুদামও আছে, না? আপনি কোন থেকে আনছেন এগুলা? ফার তো আইছি, মুসা তো। মুসা, ফার থাকি। শ্রীমঙ্গলর সাইড নি? ও, শ্রীমঙ্গল। শ্রীমঙ্গলর সাইড। শ্রীমঙ্গল আরো দাম। যেগুলা কত করি বেচরা? বড়টা কত? ও যে বড় একটা। দাম কত করিয়া? 400 করবো। 400। আপনার? তে আপনার এই পর্যন্ত কয়টা বেচছইন? বেচছি 20-25টা। 20টা বেচছি। 20টা বেচছইন। বইছলা কুনবেলা লইয়া? আজকে কুনবেলা বইছলা? সকাল থাকি। সকাল থাকি, সকাল থাকি পর্যন্ত 20টা বেচছইন। হ্যাঁ। কাস্টমার চাহিদা আছে। ঠিক আছে। চাহিদা কম। 20টা, 20টা, পেট বাঁচতো নি, আমার কাছে লাগে তো বাঁচতো না রে। হ্যাঁ? পেট বাঁচতো না, 20 টাকা করে। কেনে? মানুষ দুইজন। তা দুইজন নি? বাজারর তো মাছ আপনি? এখানে আছে। আপনি আইছইন জগন্নাথপুর থাকি? তা হিখান তুই আইনো? এখানে দোকান আছে ইয়া। হিনো আছে? অনো আইছইন? বাজারে, বাজারে। যে 20টা বেচা আপনার মনে করেন যে লাভ অইছে? আর ওগুন বেচাইলে না লাভ অইছে না। ওগুলা বেচাইলে, আইছলা লইয়া কয়টা? সকাল 6টার সময়। কয়টা লইয়া আইছলা? 30টা। 22টা বিক্রি অইছে। ওই 20-22টা বিক্রি। 20-22টা বিক্রি অইছে। ভিউয়ার্স, আমরা পিয়াজি বানাইরাম। চাচা একজনে। তার লগে ডিমও আছে। খোলা মরিচও। দেখবেন নি গাড়ি? ভালা আছইন নি চাচা? চলে নি ব্যবসা? ব্যবসা চলে। তো ভিউয়ার্স, আমরা আরো একটু সামনে যাই। যেমন ফানর, অনেক ফান দেখলাম আমরা। ও স্যার, ভালা আছইন নি ভাই? অনেক ফান দেখলাম। এগুলা খান্তায় কত করি ভাই? খান্তায় 100 টাকা ভাই। 100 টাকা খান্তায়? পান দিলাম, খাইলে একটু নাই ভাই। ভালা আছইন নি? আপনারা তো অনেক ফান দেখলাম, তো ফানর গুছি কিলা বিক্রি করা? 10 টাকা গুছি। 10 টাকা গুছি? জি। হ্যাঁ। তো ফানর চাহিদা কেমন দেখরা এই সাইডে? খুব ভালা আছে। খুব ভালা, হ্যাঁ? বেশ ভালা চলে ফানর। খালি ফান না গোয়া আছে? সুপারি আছে আপনার, সব আলগা। আলগা। ইনো খালি ফান লইয়া বইছে। ইনো খালি ফান। এখন তো মেঘর সময় কাস্টমার একটু কম। জি, কাস্টমার কম। আকাশও খুব মেঘলা। কিতা করতেছ? ভালা আছো নি? ভালা আছি, ভালা ভাই, ভালা। আহা, মেঘে সাতাইলার। আপনে কত করি বেচইন ফানর গুছি? 10 টাকা? ঠিক আছে। আমরা দেখলাম যে সবজি আর সবজি বাজার, কাঁচা সবজি, আর অনেক শাক সবজি দেখলাম, অনেক দেখলাম। মুড়ি কেজি কত হয়ে গেছে? 50 টাকা। 50 টাকা। আর মূলা? মূলাও 50। তা আটা কত করে বেচরা? নাইলে? 35 টাকা? 5 টাকা, 10 টাকা আটা। তো আটা দেখি আমরা। কত কত বড় আছে বা? না, নাইলে কাস্টমার কেমন দেখা? তো চাহিদা কেমন নাইলে? চাহিদা নাই তেমন একটা। কেনে? নাও কারণ কিতা? Last time. Last time. Ramzan আছে চাহিদা বেশি। ওকে। লতা আটা কিলা আছে দাম? আচ্ছা, 50 টাকা। 50 টাকা আটা। লুবুরি? একবারে 50। এটা কিতা মুড়া না মুখি? মুখি। মুখি কিলা আছে? কেজি কত করেছিলাম? কেজি 100, 100। 100 টাকা কেজি। তো ভিউয়ার্স, আমি বড় বাজার আইলে যে দোকানো চা খাই, চা না খাইলে আমার হয় না। তো দোকানো চা খাইমু, এখন চা খাইমু। আর চা তৃষ্ণায় ধরছে, সো চা খাইমু এখন আমি। অবস্থা ভালা আছে না? হ্যাঁ, খালি চা খাই না। খালি চা না, বড় চা তো একটা, আমার চা তো খাই না। খরচ তো, দুধ কম দিয়া করা। বানাইছেন দেখি। এটা দুধ? দুধ কম দিছি। চা হয়ে গেছে। মনে হয় চা খাওয়া লাগে, বলা আইলাম। ভিউয়ার্স, আকাশও খুব মেঘলা। সারাদিন ধরি আজকে মেঘ দের। তারপরে আমি আইছি আপনারারে ভিডিও দেখাইতাম যে বড় বাজার কিলা। সারাদিন ধরি আজকে মেঘের বাদাম খাইরাম। বড় বাজার সুন্দর একটা ব্রিজ দেখা যায় এখন। এখন চকুত পড়লো মাছ বাজার। দেখি আমরা কিয়াত মাছ আছে, দেখি লাগি এক নজর। অনেক মাছ দেখলাম, ছোট বড় লাগাইয়া অনেক মাছ। অনেক মাছ দেখলাম। তেলাপিয়া দেখলাম, সাইজে অনেক বড়। মাছ দেখলাম। ভালা আছইন নি? আসসালামু আলাইকুম। গজা দুইটা আপনার? আর নাই নি মাছ? আর দুইটা ভিতরে। এই গজা আপনি আনছেন কই থেকে এগুলো? কিনে আনছেন? জগন্নাথ থেকে আনছেন? কিলা বেচরা? গোটা কত করে বেচরা? দাম কত কইরা? একটা পিস 1500 টাকা। দাম দর অইছে নি? কাস্টমার লগে কথাবার্তা অইছে নি? 700-800 টাকা উঠে দাম। দাম 700-800 টাকা। আপনার কাছে 1500। আমার খেয়ালে 1000 টাকা অইছে। বুঝছি, বুঝছি। আপনার খেয়ালে 1000, আমরা 1000 দাম এখনো অইছে না। 700-800 টাকা। উজাইর মাছ নাকি? উজাইর মাছ না? ওগুলো উজাইর মাছ। দিনে না রাতে মারছে এগুলো? না, না। দিনে বেলা, সকালে। তারপর তালা কত দাম কইরে? দাম 500। 500। আবার আমরা এখন সুন্দর যে ব্রিজ একটা, খুব সুন্দর করা অইছে। তো ব্রিজ দেখলাম। মেঘর লাগি আসলে কিছু করা যায় না, প্রচণ্ড মেঘ, বৃষ্টি যে। ওই লগে ব্রিজ।